불이 엄청 세다. 네, 그 맨 위에 불이 저렇게밖에 안 올라온다고요. 거의 불이 안 보이죠? 맨 위에 그 재료 있는 속에서요. 저기 빨아들이고 있다는 얘기예요. 그 위에까지 불이 나오면 안 돼요. 또 연통도 직선으로 돼 있어가지고 문제될 게 없고요. 점점 이제 약해지죠, 불이. 나 동영상 못 찍어서 다시 찍어. 예, 이거 빼놨는데도 그렇고 얘를 넣으면은 더 거기 안 올라온다고 보셔야죠. 다 탔네요, 이제. 저게 제가 되는 거죠. 밑에. 쟤도 다 이제 삭죠. 제가 조금 남아야 돼요. 남아서 다음 불씨 때 그 불이 더 잘 붙게끔 이렇게 해주는 역할도 하죠. 내가 하다 모르면 밑에 집으로 뛰어가면 되구나.